오늘 자연인의 점심 메뉴는 뭘까요? 김치 엄청 좋아하거든요. 맛봐. 네네. 아, 먹고 또 먹고 김치 산명에 빠진 태기 이건데요? 죽었습니다. 죽었던 광택이 다시 살아나는 크리스탈 코트 플러스. 자, 잠을 청하는 태기 피곤해 죽겠다. 피곤해 죽었습니다. 죽었던 광택이 다시 살아납니다. 광택 기네. 몇 번이라도 죽었던 광택이 다시 살아납니다. 셀프 유리막 코팅제 크리스탈 코트 플러스.